앞으로는 다저스 구장에서 한국산 맥주를 즐길 수 있게 됐습니다. 하이트 맥주가 다저스의 파트너 비어로 선정됐습니다. 전용 기자가 전하겠습니다. 올해로 개장 50주년을 맞은 다저스 스테디움. 역사 깊은 이곳에서 내일부터 한국산 맥주를 즐길 수 있게 됐습니다. 다저스 구단은 하이트 맥주를 파트너 비어로 선정했습니다. We really only engage with who we believe are at the top of their categories, and height fits right in there. And together, really officially welcome the Korean community to Dodger Stadium. 하이트 맥주가 다저스 구장에 진출한 것은 아시아산 맥주로는 처음입니다. 길게 저희는 갈려집니다. 올해 한 해로 끝날 게 아니고 좀 더 다저스와의 관계를 돈독하게 해가지고 앞으로 좀 더 발전된 모습을 보이겠군. 또 이 미국 주류사회에서 다저스를 통해서 좀 더 알리겠지만 그 외적으로도 많이 좀 알려서. 하이트 진로는 오는 7월 다저스 로고가 새겨진 맥주도 출시해 본격적인 스포츠 마케팅에 나설 계획입니다. 전자제품과 자동차에 이어 맥주까지 한국 브랜드의 미 스포츠 시장 공략은 점점 그 영역을 넓혀가고 있습니다. LA에서 SBS 전영웅입니다.